বউত দুখ ভিতরে লইয়া আইজকে ই মাহফিলো বইছি। উদ্দেশ্য আছে শানে রিসালতো মাতিমু, যেহেতু বিষয় ঠিক করি দিছে একটা জন, তবে মনো রাখতে অইবো, আমরা ই জমিনো ভাসিয়া আইছি না, ই জমিনো আমরার পূর্ণ অধিকার নেওয়ার লাগি আমরার পূর্বপুরুষ অকলে ই জমিনরে রক্ত দিয়া ই জমিনরে স্বাধীন করছে, ঠিক কি না? ঠিক না? ই জমিনর মাঝে একটা জিনিস লক্ষ্য করতে অইবো, আমরা মুসলমান। দয়া করি কউক্কা, আমরা কিতা? আমরার সবচেয়ে বড় সম্পদ অইলো আমরার ইমান। আর যুবক ভাইয়াইন, জুরে কইন, আমরার সবচেয়ে বড় সম্পদ কিতা? ইমান। আমরার ইমান অইলো সবচেয়ে বড় সম্পদ। দুঃখজনক অইলেও সত্য, আইজকে টক শো, টক শো, টক শোর মাঝে যেগুইন্তে বক্তব্য দেইন আর কুনু না কুনু আলিমরে নেইন, মামুনুল হক সাব অউক আর যেকুনু এক আলিমরে নিয়া তারা প্ল্যান করে। অনো যুদি কওমির কুনু বন্ধু থাকইন, আমার অনুরোধ, আপনে ই খবরটা মামুনুল হক সাবর কানো পৌঁছাই দিন যেন। যেরা এরার লগে টক শোত বইন, এরারে হুনাইয়া দিন যেন। নাস্তিক অকলে একটা চক্রান্ত করে তারা। চক্রান্ত কিতা করে বুলে, একজন আলিমরে দাওয়াত দিবা, আর আমরা পাঁচ ছয়জন বইয়া তানরে মাতো তুলিয়া চলাইয়া দিমু, আর এর বাদে তানরে আর মাতার চান্স দিতাম না। এটা প্ল্যান করিয়া বয়। আর নাইলে এই ধরনর বেয়াদবর লগে আব্দুল আহাদর লাখান বেয়াদবরে নিয়া বওয়াও। তুমার লাখান বেয়াদবর লগে আব্দুল আহাদর মতো বেয়াদব দরকার। তুই টক শো করতে কিতা? তোর মতো নাস্তিকে, তোর মতো মুরতাদে, তোর মতো নাস্তিকে টক শোত আইয়া ইসলামর মাত মাততে কিতা? আমি তোরে প্রশ্ন করমু, তুই মুসলমান অইয়া থাকলে তোর সুরতর মাঝে মুসলমানি দেখ। এই, কথা মনো রাখইন জানো, যেগুইন্তে টক শো করইন, বেশিরভাগ নাস্তিক অকল থাকইন। আর এর মাঝে কয়েকজন আলিম নিয়া এনরে হেনস্থা করিয়া বুঝাইতো চায় যে ইসলাম দুর্বল। ঠিক নি না? ঠিক নায়? এরদায় উলামায়ে হজরতর গেছে আমার অনুরোধ, যদি আপনারা টক শোত যাইন, পয়লা জিকাইবা যে তুমরা কয়টা থাকবায়, কেগু কেগু থাকবায়, তখন আপনে প্রস্তাব দিবা যে আমার মাঝেও আলিম আছইন, তুমরা যদি চাইরগু থাকো, তে আমি সিলেট ঢাকা বাছিয়া আমার মাঝেও আলিম অকল নিমু, আলিম চাইরজন লইয়া বইলে তখন দেখা যাইবো কে কুন বাগি। চাইরটা নাস্তিকে একজন আলিমরে বেরিয়া মাতবার সুযোগ দেয় না, এর বাদে উঠিয়া কয়, "দেখছো নি আজকে কিলা ঠিক করছি?" আমার লাখান বালা মানুষ অইলে উঠিয়া কইলো না, "এ বেটি, তুই যেন মাততে ইসলাম সম্পর্কে, তোর সুরতর মাঝে ইসলাম আছে।" ঠিক নি? যে মুরগি চুরা, এন্ডা চুরা শাহরিয়ার কবিরে মাতে, তার মুখো নাই দাড়ি, তার প্যান্ট গেছে গি যাইতে যাইতে খালর পারো, তার মাঝে ইসলামর কুনু পরিচয় নাই। হে আরবার ইসলাম মাততো কিতা, তিলাওয়াতো খাড়া করলে মনে হয় এখন পর্যন্ত কুল আউযু বিরাব্বিন নাস ঠিক করি পড়তো। অজ্ঞা আরবার বেয়াদবি মাততো এই ইসলামর বিরুদ্ধে। দুঃখজনক বিষয়। এটা মনো রাখইন জানো, এই জমিনর মুসলমান সব কিছুরে পিছনে রাখতে পারে, ইমানর লাগি জীবন দিতে প্রস্তুত।